여러분, 안녕하세요. 지인댕이 TV의 지인이에요. 오늘은 제가 짜잔 이렇게 산불점이랑 젤리 그리고 우유를 한번 먹어볼게요. 그럼 지금부터 시작해볼게요. 고고! 이제 먹어볼게요. 한번. 우와, 신기하게 생겼다. 저 이거 처음 먹어봐요. 조금 먹어볼게요. 여러분, 이거 진짜 맛있어요. 어떻게 만든 거지? 왜 이렇게 맛있냐? 이제 우유를 한 모금 마셔줄게요. 어떻게 만들었지? 탱글탱글하다. 한 모금 더 마셔줄게요. 다시 뒤집어야겠다. 여러분, 근데 이거 조금 계속 먹다 보니까 맛이 없어요. 이거 어떻게 만든 거지? 이거 진짜 처음 먹을 때는 첫 맛은 그래서 좀 그런데 끝맛이 좀 맛있었거든요. 초코 맛으로. 근데 계속 먹으니까 맛이 없어요. 여러분, 그러면 젤리 먹어줄게요. 여러 가지 색깔이에요. 하늘 노랑, 빨강, 초록으로 되어 있어요. 대기가 들어. 젤리가 진짜 맛있어요.
멜롱. 이거 좀 셔요.